오늘 고난 극복이라는 제목으로 하나님의 말씀을 증거하겠습니다. 고난노 극복という内容を持って御言葉を伝えていきます。 우리들 삶 가운데는 여러 가지 고난을 당합니다. 私たちは人生の中でいろいろな苦しみに遭うことがあります。 예수님을 믿으면 고난을 당하지 않는다고 하는 사람도 있지만 사실 믿는 사람에게도 고난은 다가오는 것입니다. 実際クリスチャンにもクリスチャンでない人にも苦しみというのはあります。 그렇지만 예수를 믿는 사람이 무엇이 다른 것입니까? でもクリスチャンが何が違うかと言いますと、 그 고난에 굴복하지 않고 그 고난을 이기는 줄로 믿습니다. その苦しみに屈服しないでその苦しみに勝つことが私たちクリスチャンの特権であります。 그것이 믿음 생활입니다. それが信仰生活です。 왜냐하면 우리 예수님께서 이미 우리를 위하여 고난을 받으셨기에 십자가에 의지할 때 승리할 줄로 믿습니다. 私たちの信じる神様イエス・キリストがもうすでに十字架の上で勝利を取られましたから、そのことを信じるだけで私たちに勝利が与えられます。 예수님은 우리를 위하여 십자가를 지시고 고통당하시면서 다 이루었다라고 イエス・キリ 말씀하셨습니다. ストは十字架の上で苦しみを受けながらすべて完了したとおっしゃいました。 주님께서 다 이루셨습니다. 승리의 길을 이미 열어놓아 주셨습니다. 主がもうすでに十字架の上で完了させて、そして勝利の道を私たちに開いてくださったということであります。 그렇기 때문에 우리가 극복하지 못할 고난은 없는 줄로 で 믿습니다. すから私たちが克服できない苦しみというのはないということになります。 예수님이 십자가에 달려 우리를 위해 죽으셨기 때문에 모든 환경과 고난을 극복할 수 있을 줄로 믿습니다. イエス・キリストは私たちのために苦しんでくださったその苦しみによって私たちは勝利できると信じます。 고난을 극복할 수 있는 이유는 예수님께서 고난을 당하셨기 때문에 그렇습니다. その理由はですね、イエス様が私たちの代わりに苦しみを受けてくださったからであります。 갈릴리 호수에서 예수님과 제자들이 배를 타고 항해할 때였습니다. ガリラヤの湖のほとりでイエス・キリストとまた弟子たちが一緒にいる時のことであります。 그때에 광풍이 일어나서 배가 전복되고 다 죽게 되었습니다. その時に嵐が来てみんな死にそうになりました。 그럴 때 제자들이 어떻게 そのよう 했습니까? な時に弟子たちがどうしたかと言いますと、 예수님, 우리가 죽게 되었나이다. 우리를 보시옵소서 하고 예수님을 깨우게 되는 겁니다. 船の中で寝ていたイエス様に声をかけるんです。イエス様、私たちは死にそうなんです。どうしてくださいます。助けてくれませんかと言ったんです。 여러분, 예수님은요, 그 배에 같이 타고 계셨습니다. イエス様はその船に一緒に乗っておられたからです。 그 배에 풍랑이 이는 것을 같이 맞이하고 계셨습니다. イエス様もその嵐に揺れている船の中に一緒にいらっしゃったのであります。 예수님조차도 고난이 없으셨던 삶을 사신 것이 아닙니다. イエス様でさえも苦しみの中にあった生活をされておられたということを言います。 예수님은 우리와 똑같은 몸을 가지고 계셨습니다. イエス様は神様であられながら私たち人間と同じ体を持っておられ、 그러나 그분은 죄는 없으셨다고 성경은 말씀하고 있습니다. それあたりもかかわらず罪は犯されませんでしたとあります。 그분은 이 세상 천지 만물을 지신 창조주 하나님이십니다. その方は天地創造された万物を作られた万物の主であります。 여러분 믿으십니까? 皆さん信じておられますよね。 우리가 그분을 믿기 때문에 그분에 의해서 힘을 얻을 수가 있습니다. 私たちはその全能の神様を信じているので、その神様からの力を信じることができるんです。 그래서 예수님 말씀하십니다. イエス様はおっしゃいました。 바람아 잔잔하라 말씀하셨습니다. 風を沈まれとおっしゃったんです。 바람을 꾸짖으셨다고 말씀하고 계십니다. そして風を沈められたと聖書は記録しています。 여러분 바람을 꾸짖을 수 있는 사람이 세상에 어디 있습니까? 風を収めることのできる方が人間としてこの世にいるんでしょうか。 바람아 시끄럽다 잠잠하라 이렇게 명령할 수 있는 권한이 있으신 분이 누구십니까? 風を沈まれと命令することのできる権威のある方はどなたでしょうか。 이 세상 그 누구도 그렇게 할 수 없습니다. 世の中の誰もそのようにすることはできないはずです。 오직 예수 그리스도께서 그렇게 た 하셨습니다. だイエス・キリストだけがそれができるんです。 예수님은 온 세상 만물의 주인이시기 때문에 그렇습니다. 天地万物の主であられるから、神様がそうであられるからそうなんです。 예수님은 악한 원수마귀 사단을 쫓으시기도 하십니다. イエス・キリストは悪魔サタンを追い払いもしました。 질병을 고치시기도 ま 하셨습니다. た病を癒されもしました。 그런데 우리가 그러한 것들을 기도하는데 환경을 위해서 기도하는 것은 좀 적은 것 같습니다. でも私たちはそのようなことに祈ることはあっても、環境について祈ることはあまりないんではないでしょうか。 예수는 그런 일만 하신 것이 아니라 바람까지도 자연까지도 꾸짖으셨습니다. イエス様はそれだけではなくて、癒しをなさっただけではなくて、風だとかそのような環境さえも命令なさったんです。 예수님은 초자연적인 그런 일을 하셨습니다. イエス様は超自然的な働きをなさいました。 그러므로 그분께서 그 고난을 당하시지만 그것까지도 다스릴 수 있는 그분께 우리는 의지해야 될 줄로 믿습니다. 私たちはそのように環境を超えて環境を治めることのできる神様に祈らなくてはならないと思います。 이것이 고난을 극복할 수 있는 첫걸음일 줄로 믿습니다. これが私たちが苦しみを克服することのできる最初の第一歩ではないでしょうか。 제자들이 예수님을 깨웠던 것처럼 弟子たちが船で寝ていたイエス様を起きてくださいと起こしたように、 예수님 우리
우리 형편을 보시옵소서. イエス様、私たちの環境を見てくださいと。 주님께 알아야 될 줄로 믿습니다. まず主にお知らせしなくてはならないと思います。 두 번째는 우리가 고난을 극복할 수 있는 것은 십자가의 은혜가 있어서 그렇습니다. 2番目に私たちが試練を克服できるのは十字架の恵みがあるからであります。 고난이 올 때 우리는 십자가의 은혜에 우리는 의지해야 됩니다. 私たちは苦しみの時に十字架の恵みを思い出さなくてはならないと思います。 우리도 고난을 당할 수가 있습니다. 私たちクリスチャンにも苦しみがあります。 하나님을 믿는 사람도 고난이 다가옵니다. 信じていても苦しみが避けられないものであります。 그런 고난이 올 때 우리가 십자가의 은혜에 의지하면 어려운 환경을 다스릴 수가 で 있습니다. もそのような苦しい時にこそ神様の恵みに頼るべきなのであります。 히브리서 2장 18절에는 이렇게 기록하고 있습니다. ヘブル書の2章の18節にはこのように書いてあります。 예수님께서 그가 시험을 받아 고난을 당하셨은즉 시험 받는 자들을 능히 도우실 수 있느니라 主は 말씀하셨습니다. ご自身が試みを受けて苦しまれたので、試みられている者たちを助けることがおできになりますとあります。 예수님께서 고난을 받으셨기 때문에 고난 당하는 사람의 마음을 누구보다도 잘 알고 イ 계십니다. エス様は神様であられながらご自身も苦しみを受けられたので、苦しみを受けている人間の心を誰よりも理解してくださるのであります。 그래서 우리 앞에 고난이 다가올 때 그 고난에 굴복하지 마시기 바랍니다. ですから私たちは苦しみの時にその苦しみに負けてはいけません。 고난을 오히려 올라타서 목적지에 도달해야 될 줄로 믿습니다. むしろその苦しみをジャンプ台にしてもっと目的地に飛ぶことができます。 고난이 오면 오히려 고난을 통해서 우리가 하나님께서 원하시는 축복의 방향으로 가는 줄로 その 믿습니다. 苦しみを通して神様が私たちに望んでおられる祝福の方向へとむしろ方向転換ができるんです。 여러분 우리가 약속을 받고 하나님의 말씀을 받고 그렇게 기쁨으로 사는데도요. 그런데 고난이 올 때가 있습니다. 私たちが神様の祝福をいただいて神様から約束の御言葉もいただいてもそれでさえも神様が私たちに苦しみを与えることがあります。 그럴 때 사람들은 어떻게 생각합니까? そのような時に人々はどう考えるかと言い 하나님, ますと、 나 주님의 말씀대로 사는데 왜 이런 고난이 옵니까? 神様は私は神様の御言葉に従ってこうやって生きてるのになんで苦しみが来るんですか？ 하나님이 가라는 사명의 길을 가는데 왜 나한테 이런 고난의 길이 있습니까? 神様こう生きなさいと言うから言ってるのになんで苦しみが伴うんですか？ 하나님 주님께서 가라 그래서 가서 이렇게 가고 있는데 왜 나에게 왜 질병이 있습니까? 神様が生きなさいと言うから言っているのになんで私が病にかかるんですか？ 하나님 나 기도 생활 잘하는데 왜 나한테 이런 불행한 일이 닥칩니까? 神様私は祈ってるのになぜこんな不幸なことが起こるんですか？ 그런 일들이 우리 삶 가운데 실제로 있습니다. 皆さんそのようなことはないんでしょうか？ 왜 이런 우리 고난이 있을까요? 私たちにどうしてこのようなことが起こるんでしょうか？ 이런 고난을 통해서 하나님께서는 우리를 축복하시려고 하시는 겁니다. このような苦しみを通して神様はもっと私たちに祝福を与えたいと願っておられるのであります。 저번 주에 야곱의 얘기를 했습니다. 先週はヤコブの話をいたしました。 요셉의 꿈의 얘기죠. またそれはヨセフの夢の話でもありましたが、 요셉이 꿈을 꾸었습니다. ヨセフが夢を見たんですね。 주변에 있는 아버지와 형제들이 단들이 자기 단을 향해 볏집이 절을 합니다. 自分に向かって自分の周りのにいる束がですね、自分に向かってお辞儀をしているそのような夢を見たんです。 하늘에 11별과 달과 해가 자기를 향해서 절을 하고 있습니다. また月や星やがですね、自分に向かって拝んでいるそのような夢を見たわけです。 얼마나 놀라운 꿈입니까? それは本当に驚くべき夢だったと思います。 형들한테 그런 얘기를 했습니다. その夢の話をお兄さんに話しまし 아버지한테 그런 얘기를 た。 했습니다. 父にもしました。 그랬더니요, 그 다음에 어떤 일들이 일어납니까? その次に起こったことは何かと言いますと、 하나님의 말씀을 받고 神様の御言葉をいただいて、 하나님의 계시를 받고 神様の夢をいただいて、 너희의 평생의 사명이라고 말씀하신 하나님의 사명을 받은 그러한 꿈입니다. それは神様があなたの一生をこのようにするというふうにおっしゃってくださった約束の、そして一生の啓示の御言葉だったんです。 그런데 그 다음부터 그는 고난의 길을 걷습니다. その夢をいただいたにもかかわらず、その夢をいただいた途端に彼には苦しみの道が始まります。 하나님, 이게 하나님 주신 말씀하고 틀리지 않습니까? 神様こう約束してくださったこととちょっと違うんじゃないですか？ 왜 그렇습니까? なぜですか？ 이렇게 우리는 생각할 수가 있습니다. このように考える人はいないんでしょうか？ 크리스천의 삶은 고난의 연속입니다. クリスチャンの人生というのは苦しみがないわけではありません。 그렇다면 늘 고생만 하는 겁니까? じゃあいつも苦しみだけでそれで終わりでしょうか？ 그 고난은 목적이 있는 고난이라는 겁니다. それはただの苦しみではなくて神様のご計画と目的のある苦しみだから言うんで 고난을 す。 통해서 하나님의 백성을 하나님 반드시 축복하십니다. 必ず神様はその苦しみを与える理由はその苦しみを通して祝福したいと願っておられるからです。
우리가 한 걸음 나가면 하나님께서는 그 한 걸음에 합당한 시험을 주십니다. 神様が私たちが一歩進んだらその進んだ分だけちょうどふさわしい苦しみを与えてくださ 우리가 い 또 ます。 큰 일을 하게 될 때는 하나님은 큰 시험을 가져다 주십니다. また神様は私たちが大きなことをしようとすると大きなテストがやってきます。 그 시험을 통해서 큰 축복을 주시기 위함입니다. そのテストは私たちに祝福を与えようかどうかそのテストであります。 그러므로 그 하나님이 주신 은혜를 기억한다면 지금 내 눈앞에 있는 고난, 시험은 문제가 아닌 줄로 믿습니다. 神様がくださる祝福を考えるのであればすぐ目の前にある苦しみは何でもないはずです。 요셉은 형으로부터 팔려나갔습니다. ヨセフは兄たちによって奴隷として売られました。 노예가 되었습니다. そして売られてしまいました。 그래도 거기서 열심히 일을 하니까 その奴隷として一生懸命働いて 보디발의 집에서 온 집안을 다스릴 수 있는 총무의 역할을 감당할 수가 있었습니다. その奴隷として働いたその主人の家でですね、その主人の家の全財産を管理することのできる役職に就くことができました。 그럴 때 이렇게 생각할 수가 その 있죠. 時にこのように考えることもできるんで 역시 す。 인내를 하니까 하나님은 나에게 복을 주시는구나. よくね、忍耐したら神様はこういうふうに祝福をくれるんだと考えることもできるでしょう。 한동안은 즐거웠을 겁니다. 当分は楽しかったと思います。 그런데 보디발의 아내에 의해서 감옥에 들어가는 신세가 됩니다. ところがその主人の奥さんによって今度は牢屋に入らなければいけない身分になってしまったんです。 하나님 참 이상하신 분이세요. 神様は祝福したり、 어떻게 나한테 이런 일이 있으시죠? こんなことを起こしたら神様おかしいんじゃな 불행한 일이 일어납니까? なんでこんな不幸が起こるんだと。 하나님은 어떠신 분이시죠? 神様はいい神様じゃないのかと。 그런데 하나님은 그 감옥에서 고난을 받게 하시고 나중에 애굽의 총리로 세워주십니다. 神様はその牢屋の中で苦しみを受けた後にその国の総理大臣にする計画があったのであります。 보디발의 그 총무를 하기 위해선 노예가 되는 그러한 고난을 받게 됩니다. そしてこの奴隷とならなければいけないような時期があったわけです。 애굽의 총리가 되기 위해선 감옥 생활을 하게 됩니다. そのエジプトの総理大臣になるために奴隷生活をしたわけです。 사명에 맞는 고난과 시험을 하나님 주신다는 겁니다. 神様はその使命にふさわしい、その使命を全うするにふさわしいぐらいの分量の苦しみをくださるということです。 그런데 만약에 고난을 받을 때에 もし苦しみにあった時に 그 고난을 불평하고 왜 나한테 이런 것이 있느냐 하나님을 부정하고 불신이 생긴다면 もしですね、神様がくださる目的のために、祝福のために苦しみを受けるのに、その苦しみに対して文句を言ったり、不平を言ったり、逃げるのであれば、 하나님께서 예비하신 축복의 길에 다다르지 못할 것입니다. 神様がその次に準備しておる祝福までは至ることができないと思います。 그러므로 끝까지 인내해야 됩니다. ですから最後まで忍耐しなくてはなりませ 승리해야 ん。 될 줄로 믿습니다. そして勝利しなくてはなりません。 이 시험에서 우리가 어떻게 이길 수 있습니까? 私たちがこの苦しみにどうやって勝つことができるかと言いますと、 예수님께서 나를 위해 십자가에 달려 돌아가셨기 때문에 イエス・キリストは私のために十字架にかかって死んでくださったんですから、 그러므로 나는 할 수 없지만 예수님 때문에 할 수 있다라고 믿는 것입니다. 私はこの苦しみに耐えるだけの力はないんですけれども、この苦しみをくださった主の力によって私はこれを耐えることができるのであります。 갈보리 십자가에 달리신 예수님의 그 고난을 기억하면서 우리도 시험에서 이겨나가야 될 줄로 믿습니다. 私たちは十字架の上でつけられた、カルバリの丘につけられたイエス様の苦しみを覚えて、私たちもその苦しみに参加し勝利することができます。 성경은 확실하게 우리에게 말씀하고 있습니다. 聖書ははっきり語っています。 예수님의 보혈의 능력이 있다고 イエス・ 말씀하십니다. キリストの知潮に力があると語っています。 우리는 열심을 낼 수가 있습니다. 私たちはそれによって力を得ることができます。 우리는 나의 힘으로 무엇인가 할 수 있을 때도 있습니다. 私たちが自分の力である程度はできるかもしれません。 그러나 어느 때는 내 힘의 한계를 느끼게 됩니다. でも自分の力には限界があるんです。 그래도 나는 그래도 예수님을 믿으려고 나가는데 私たちはそれでも一生懸命イエス様を信じようと努力はするんですけれども、 그래도 지금까지 살아온 인생의 경력이 있는데 今までの生きてきた私の経験があるのに、 그래도 내 힘으로 뭔가 할 수 있는 사람인데 私が何とかできる人間だと思っていたのに、 그리고 어느 한순간 넘어질 때가 있습니다. ある瞬間自分自身さえも支えられなくなる時が来ます。 우린 그럴 때 예수 그리스도 십자가를 바라봐야 될 줄로 믿습니다. そのような時にイエス様の十字架を私たちは見上げるべきなんで 주님 す。 앞에 겸손히 엎드려져야 되는 そして 겁니다. 私は何もできませんということを正直に主に申し上げるべきであります。 하나님은 정말로 우리가 아무것도 할 수 없는 존재인 것을 깨닫게 하십니다. そして十字架の前で私たちが何もできないということを悟らせてくださるん 그리고 です。 하나님의 능력에 의해서 주님의 일을 하는 것이라는 것을 깨닫게 하십니다. そして私たちはただ神様からいただいた力によってのみすることができるということを悟るようになるんです。 예수님은 십자가에 달리셨습니다. イエス様は十字架につけられて死なれました。 내가 다 이뤘다 말씀하셨습니다. そして完了したとおっしゃったんです。 여러분 예수님께서 이미 다 이루셨습니다. イエス様はもうすでに完璧に終わらせたんです。 예수님께서 승리의 길을 이미 다 만들어 주셨습니다. イエス様はそして私たちに勝利の道をただ準備してくださったのであります。 그렇기 때문에 고난이 온다 할지라도 だから私
私たちにもし苦しみがあったとしても、 우리가 십자가에 달리신 예수님을 바라볼 때 十字架でもうすでに完了したとおっしゃったイエス様の力を信じるときに 승리할 줄로 믿습니다. 必ず勝利できるんです。 질병 가운데 있을 수 있습니다. もしかすると病に倒れた方がいらっしゃるん 내 でしょう 몸이 か。 너무나 힘들 때가 있습니다. 私の体が苦しい時があるんでしょうか。 그러나 주님께서 승리하셨기 때문에 そのような中にあっても主が勝利されたのであれば、 나도 승리할 수 있습니다. 私たちは勝利することができます。 사도 바울은 고백합니다. 使徒パウロは言いました。 내 안에 나의 질그릇 안에 나는 보화를 가지고 있다라고 말하고 있습니다. 私はこの土の器、私の体は土の器であり、その中に私はその中に宝物を入れてあるんだと告白したんです。 그렇기 때문에 내가 사방에 핍박이 와도 ですから私がもし司法に囲まれたとしても、 칼로 나를 죽이려고 한다 もし 할지라도 私を剣で殺そうとする人がいたとして 나를 も、 발가벗기고 私が裸になっても、 그리고 나를 굶기고 もし飢饉があっても、 나를 그러한 경우에 처하게 한다 할지라도 もし私がそのような環境にあったとしても、 이 세상에 그 무엇도 나를 그리스도의 사랑에서 끊을 수 없다라고 말씀하고 そのような 있습니다. 苦しみから私をイエス・キリストの愛から誰も離すことはできないと言ったのでありま 그러므로 す。 하나님을 믿는 사람들의 능력은 ですから神様を信じるクリスチャンの力というのは 그리스도 안에 있는 줄로 믿습니다. イエス・キリストの中にあるのであります。 예수님은 나의 보물이십니다. イエス・キリストは私たちの宝として私たちの中にいてくださるからです。 나는 깨지기 쉬운 질그릇입니다. 私たちはただ壊れやすい土の器にしすぎないんです。 금방 부서져 버립니다. すぐに壊れます。 그러나 내 안에 보물을 가지고 でも 있다면 この土の器の中に宝物があるのであれば、 나는 부서질지 모르지만 私たちの土の器がたとえ壊れても、 내가 오히려 부서질 때에 むしろ壊れた時にこそ、 내 안에 계신 예수님이 나타나는 줄로 この 믿습니다. 土の器の中に隠されていた宝物であるイエス・キリストが現れるのであります。 그리고 그러므로 고난이 올 때 ですから苦しみが来るときに 예수님 안에서 내가 깨어져야 되는구나. イエス・キリストによって私がこの土の体が壊れなくてはならないん 하나님 だ 내가 な。 오늘도 깨어집니다. 私の考えを捨てます。神様、今日も捨てます。 하나님 내가 오늘도 부서집니다. 私が神様の前にひざまずきます。 예수님을 나타내어 주시옵소서. 私の中にあるイエス・キリストを私を通して現れるようにしてください。 보물을 발견하게 하여 そしてそ 주시옵소서. の宝を見つけるようにしてくださいと。 가치 있는 인생을 살게 하소서. そして価値のある人生になりますよう 하나님의 にと。 영광을 나타내소서. そして私を通して神様の栄光を表してくださいと。 구원을 이루소서. そして救いを完成してくださいと。 전도하게 하소서. 神様の福音を伝えさせてくださいと。 치료하여 주소서. 癒してくださいと。 하나님의 능력을 나타내어 そして 주시옵소서라고 神様の力を私の弱い私を通して表してくださいと。 하나님께 기도해야 될 줄로 믿습니다. 神様に祈ることができるのでありま 내가 す。 약하기 때문에 私が弱いからこそで 내가 す。 연약하기 때문에 私が弱いからこそです。 주님의 힘이 능력이 있는 줄로 믿습니다. 私が弱い時にこそ主の力が強いことを表すことができます。 우리들에게는 늘 고난이 다가옵니다. 私たちには苦しみがあります。 그러나 능력의 근본은 でも力の元になるものは 예수 그리스도의 십자가에 있는 줄로 イエス・キリス 믿습니다. トの血潮にあります。 성경은 우리들을 질그릇으로 표현하고 있습니다. 私たちを神様はこの聖書の中でただの土の器というふうに誇り土の砂のように表現しています。 미우라 아야코라는 소설가가 있습니다. 三浦綾子先生は 그분도 질그릇의 보배라는 소설을 썼습니다. 土の中の土の中の宝というふうな本を書きましたけれども、 사실은 자기 인생을 표현한 それ 것입니다. はご自身の人生を表現したものと思われ 그분은 ます。 많은 질병을 가지고 계셨습니다. 彼女は病気だらけでありました。 그런 가운데 예수님을 모시며 살았습니다. そのような中でイエス・キリストを見上げてその小説を書かれたのであります。 내가 질병이 있기 때문에 私が病があるからこそ、 내가 연약하기 때문에 私が弱いからこそ、 그렇기 때문에 많은 것들을 생각할 수가 있고 多くのことを考えることができる。 그리고 글로 표현할 수 있다라고 そ 고백합니다. してそのことをイエス・キリストを通して本を書いたわけであります。 나는 많은 질병을 가지고 있지만 私は病がたくさんあるけれども、 예수님의 그 보화를 가지고 있는 것을 감사하다라고 고백하고 있습니다. この土の中に、土の器の中に神様イエス・キリストという宝を持っていることを誇っています。 사단은 우리들에게 많은 어려움을 주면서 시험을 하려고 합니다. サタンは私たちにいつも攻撃を仕掛けてきます。 그러나 우리는 그것에 지서는 안 で 되겠습니다. もそこで負けてはなりません。 오히려 하나님께 많은 열매를 맺어 하나님께 영광을 돌려야 될 줄로 む 믿습니다. しろそのことを弱さを通して神様に栄光を返しなくてはなりません。 하나님 우리들에게 열매를 찾으시는 분이십니다. 神様は私たちを通して実を求めておられる方でありま 만약에 す。 열매를 맺지 아니한다면 もし私たちを通して実を実らないのであれば、 아낌없이 찍어서 던지시리라고 말씀하고 있습니다. 惜しむことなくそれを切り捨てて捨ててしまうとおっしゃいました。 어떤 사람이 열매를 맺을 수가 どのよう 있습니까? な人が実を実らすことができるんでしょうか。 무조건 심는다고 해서 열매가 맺지 않습니다. 何でもまけばただ実がなるというわけではありません。 자크로
석류죠. 석류. 석류나무를요 밭에 심어봤습니다. ザクロをですね、畑に植えてみたんですけれども、 심으면 저는 열매가 될 줄 알았어요. もう植えればですね、実がなると期待して植えるん 3년이 ですよね。 지났는데 열매가 안 돼요. 3年経っても実がならないんですね。 심으면요 가지치기도 해주고 비료도 주고 잘 가꿔야 됩니다. そのようにですね、植えたらいろいろですね、枝を剪定してあげたりですね、土を変えてあげたり、いろいろしなくてはいけないんですけども、 잘 아시는 분한테 여쭤보니까 나무를 심었는데요 가지가 뭐 수십 개가 옆으로 막 이렇게 나온 거예요. よく育てる方に聞いてみましたら、そうすると枝がいっぱい出てくるんですけども、 그러니까 이거 가지는 많이 나왔는데 열매가 맺지 못해요. いっぱい枝が出るにもかかわらず実がならないんですね。 이거를 잘라줘야 됩니다. 枝を切ってあげなくて剪定 하나만 しないと。 남겨놔야 돼요. その一つだけですね、そこに栄養が集中する一つだけ残せというんですね。 뿌리를 잘 내리게 해야 됩니다. そしてまた根をよく張るようにしなくてはならない 이런 そうです。 정성이 필요한 것이죠. このように手がかかるというわけです。 열매를 맺기 위해서는 이런 준비 과정이 필요합니다. このように実が実るためにはですね、たくさんの手がかかります。 우리가 하나님의 일을 할 때도 神様の仕事をするときも、 하나님께서 주신 그런 열매를 우리가 맺을 때에도 神様がくださった聖霊の実を実らすときにも 그런 노력이 필요합니다. 努力が必要です。 하나님께서 주신 생각을 가져야 되고 神様がくださるアイデアを持っていなくてはなりません。 센테 이거 나무자 가지치기라고 그러죠. 센테 일본 센테라고 그러는데 요 가지치기라는 것을 성경에서 뭐라고 말씀하고 있습니까? 木を育てるときに剪定することを聖書ではどのように表現しているかというと、 예수님께서 말씀하시기를 너희들은 내가 일러준 말로 거룩하여졌느니라 가지를 쳤느니라 이렇게 말씀하고 계십니다. イエス様はおっしゃいました。あなた方はすでに私が話した言葉によってもうすでに清いんだよとおっしゃいました。 자, 우리는 어떻게 우리의 삶을 가지칠 수가 있습니까? 私たちはどのように私たちの人生、生き方を選定するんでしょうか。 하나님의 말씀입니다. 神様の御言葉によって選定するんです。 하나님의 말씀을 알지 못하면 내 생활에 가지를 칠 수가 없습니다. 神様の御言葉を知らないでどうやって選定ができるんでしょうか。 가지를 치지 아니하면 내 생활 가운데 열매를 맺을 수가 また 없습니다. 選定をしなければ私たちの生活の中で実を実らすこともできないんで 그런데 す。 보이는 것은요 거창하게 보입니다. でも見えるところはですね、枝がいっぱい出てるように見えるじゃないです 가지가 か。 많이 나오거든요. 枝がいっぱいあった方がいいように見えるじゃないですか。また目も見えるし。 근데 자세히 보면 그 안에 열매가 없습니다. でもよく見たら実が一つもないということです。 왜요? なぜかというと、 가지를 치지 않았기 때문에. 御言葉によって選定をしないからです。 그래서 우리가 하나님의 말씀을 받고 神様 내 삶 가운데 가지를 치면요. 御言葉をいただいて、私たちがその御言葉によって私たちの生活を選定すれば、 하나님의 거룩한 열매가 맺혀집니다. 神様の実が実るようになります。 그래서 여러분 말씀을 늘 가까이 하시길 ですか 바랍니다. ら皆さん、御言葉と親しくなってください。 많이 묵상하는 것도 좋지만 黙想するのもいいんですけれども、 하루하루 하나님의 말씀을 하나 부여잡고 마음속에 담고 그렇게 사시기 바랍니다. その黙想するだけではなくて、その御言葉をしっかり握って実行に移してみてください。 그 말씀 때문에 고난을 이길 수가 있습니다. その実行することによって、御言葉を実行することによって勝利の生活が皆さんに訪れま 하나님을 す。 의지할 수 있는 능력이 생깁니다. そして神様を頼るということがこういうことだということが分かるようになります。 내가 질병에 있을 때에도 もし病にかかっていたとしても、 하나님의 말씀을 부여잡을 때에 神様の御言葉をしっかり握って、 하나님 나를 국률이 여기소서 神様どうぞ憐れんでくださいと、 불쌍히 여기소서 할 때 私を助けてくださいと祈るんです。 치료받는 줄로 믿습니다. 癒されることを信じます。 한 번은 병원에 간 적이 있습니다. 病院に行った時の話です。 혈액암이니까 백혈병에 걸리신 분입니다. 血液の病気と言われて、がんと言われている白血病にかかった方でありました。 이 수치가 제로가 돼야 되는데 이 수치가 많이 올라가서요 면역력이 떨어진다 그럽니다. 数値がゼロにならなければいけないのが数値が上がりまして免疫力が落ちているということ 혈액의 でした。 성분 가운데요. その血液の中の成分 그분을 で 위해서 すね。 제가 기도해 드리겠습니다. 이렇게 その 얘기했습니다. 方のために祈ってもいいでしょうかと言いました。 그리고 기도하기 전에 혈루병에 걸린 여인의 이야기를 했습니다. そしてその祈る前にですね、その血液の病気にかかった方の聖書の話をいたしました。 예수님께 혈루병에 걸린 여인이 믿음으로 예수님 옷자락을 잡으니까 흘렀던 피가 멎어서 치료받았다 이런 얘기입니다. それはですね、長血で患っていた女性がですね、イエス様の衣に触っただけで癒されたという聖書の記事をお話しいた 이 しました。 여인은 오랜 세월 동안 병이 치유되지 못했습니다. その聖書の彼女はですね、長い間その病に伏せていました。 마지막으로 예수님의 옷자락을 사람 많은데
부여잡은 겁니다. 最後にですね、ただイエス・キリストのその着物の裾に触っただけなんであります。 예수님의 몸에서 능력이 빠지는 것을 イエ 아셨습니다. ス様はご自分の着物の裾を誰かが触った、そしてそこから私の力が流れたということを感じたとおっしゃいました。 누가 내 옷자락을 잡았느냐? 私がの着物の裾を誰が触ったのかと聞 제자들이 きました。 얘기합니다. 弟子たちは言いました。 예수님이 이렇게 많은 사람들이 있는데요. イエス様何をおっしゃいますか、こんなにたくさんの人がいるのに。 이리 밀치고 저리 밀치다 보면요. いろいろ歩いてるうちにあの人に会ったりこの人に会ったりするんでしょう。 옷자락이 다는 건 당연한 거지요. まず着物の裾が誰かに触ったと、もう本当はそんなことをおっしゃるんですかと。ところがイエス様おっしゃいます。 아니다. 違う。 나에게서 능력이 나갔느니라 말씀하셨습니다. 私から今力が流れていくのを私が感じたのだと。 믿음으로 잡은 손에게 능력이 나가는 줄로 믿습니다. たくさんの人がイエス・キリストを触った中で、信仰を持ってイエス・キリストの着物を触った人のだけに力が流れたのであります。 그 백혈병에 걸린 분에게 같이 기도합시다라고 얘기했습니다. そしてその病院で伏せてる方に、病に伏せてる方に一緒にお祈りしましょうと申し上 그분이 げま 이렇게 し 얘기합니다. た。その方が言いました。 목사님 저에게도 이런 일이 있을까요? 僕先生、いや聖書の話ですけれども、私にもこんなこと起こるんでしょうか。 믿는 사람에게 있습니다 하고 기도했습니다. はい、信じる方にはそのようなことが起こりますよと申し上げて祈りました。そして切に祈りますと、 예수님의 이름으로 イエス様の皆によ 기도드립니다. ってお祈りします。 아멘 アーメンとおっしゃいました。 그리고 일주일이 지났습니다. 一週間過ぎました。 또 병원에 갔습니다. 病院に行ってみますと、 수치가 2, 300 올라갔던 수치가 7로 떨어졌다 그래요. 2、300以上上がっていたその数値がですね、ゼロにならなければいけない数値が7まで下がっていまし 얼굴이 너무 기뻐서 즐거워하십니다. た。そして顔からは喜びの表情が読み取れました。 손을 붙들고 다시 기도합니다. そしてまた手を握ってまた祈りました。 능력의 하나님, 神様、力の神様でしょ 치료의 하나님 う。癒しの神様でしょう。 주여 이 치료하여 주시옵소서. 神様、完全に癒してくださいと 기도했습니다. 祈ったら、 다음 주에 전화가 왔어요. その次の週に電話が来まして、 목사님 이제 병원에 오지 마세요. 先生、もう病院に来ないでください。 왜요? 그랬습니다. どうしたんですか。 이제 병원에 퇴원했어요. 그러는. もう退院したんですよ。 하나님의 능력의 주님이신 줄로 神様 믿습니다. は治療する神様、力の神様であると信じます。 우리가 하나님을 꼭 붙는다면, 私が神様をしっかりと信じて、 예수 그리스도를 イ 바라붙는다면, エス・キリストの知性に頼るのであれば、 주님을 붙든다면 イエス様に頼るのであれば、 하나님은 역사하시는 そ 하나님이십니다. の信仰に応じて信仰の通りになるのであります。 우리가 그 하나님 믿는 건 아닙니까? 私たちがそんな神様を信じているんです。 우리는 무능한 하나님 믿고 있지 않지 않습니까? 神様は私たちができないようなことを信じているそんな神様ではありません。 우리가 환난에 처하는데, 私たちが苦しみの中にいるのに、 고난에 처하는데 苦しみの中にいるのに、 하나님 방치하시는 하나님이 아닙니다. 神様はそのまま放っておかれる方ではないんです。 하나님은 목적이 있으셔서 우리에게 그러한 것을 주시는 것입니다. 神様は目的があって私たちをそのようにするのだからであります。 우리는 장래일을 알 수가 없습니다. 私たちは明日のことも知らないんじゃないで 어떻게 すか。 될지 모릅니다. また10分後のこともどうなるかわからないんでしょう。 그러므로 끝까지 주님을 붙들어야 될 줄 私たちはい 믿습니다. つでもどこでも主だけに頼らなくてはなり 어떤 ません。 사람 죽음 가운데 계속 내버려 두는 사람도 있습니다. ある人はですね、 죽음 가운데 내버려 두는 사람. 신호どころにそのまま置く人もいる. 어떤 사람은 고난 가운데 그냥 내버려 두시는 분도 있습니다. ある人はですね、苦しみの中にそのまま置かれるかもしれません。 그것조차도 하나님의 목적이 있으십니다. 苦しみが癒されないということも神様の目的があります。 하나님은 때로는 순교의 피를 원하시는 때도 있습니다. ある人には神様は殉教の血を望まれるかもしれません。 근데 사람 입장에서는 하나님 내가 왜 죽어야 되죠? 이렇게 얘기하는 で 겁니다. も人間の立場からですね、もう神様なんで私がね死ななきゃいけないんですかという人もいるでしょう。 그러나 그러한 믿음을 받을 수 있는 사람은 받는 것은 복된 줄로 믿습니다. でもそのような信仰も神様が与えてくださった信仰であれば信仰を持って受け取ることが祝福であると信じます。 하나님은 우리의 모든 것을 다 담당해 주셨습니다. 神様は私たちの人生のすべてを追ってくださったからです。 주님을 의지합시다. 私たちが主に頼りましょ 우리 う。 앞에 어떠한 일이 일어날지를 모릅니다. これから私たちの前にどのようなことが起こるか分かりません。 어느 집안에 있었던 일입니다. ある家に起きたことであります。 그 집안에 키우던 말이 도망을 갔습니다. その家で育てていましたですね、馬が逃げました。 그랬더니 동네 사람들이 이렇게 얘기했습니다. 周りの人はこう言ったんですね。 참 안 됐군요. かわいそうに。 그랬더니 그 주인이 이렇게 얘기를 합니다. その主人はこう言ったんです。 안 됐는지 잘 됐는지는 두고 봐야지 알겠죠. いや、これがいいことか悪いことかはね、ちょっと見ないとわからないでしょう。 조금 지나니까 이 말이 밖에 나가더니 야생마를 20마리를 데리고 왔습니다. その逃げていたですね、馬がですね、野生の馬をですね、数頭連れて戻ってきました。 동네 사람들이 얘기합니다. その周りの人が言うんですね。 참 잘 됐네요. よかったね。 그때 주인이 이렇게 얘기합니다. 主人はまた言うんですね。 잘 됐는지 안 됐는지는 두고 봐야지 いや、 알죠. これがいいことか悪いかね、もうちょっと見ないとわかりませんよ。 이 야생마 중에 한 마리를 잘 조련해서
이 마을에 이 집안의 아들이 그 말을 타고 놀았습니다. そのたくさんのですね、野生馬のうちのですね、一頭をですね、調教しまして、その息子がその馬に乗っておりました。 근데 이 아들이 그 말에서 떨어져 다리가 부러져 버렸습니다. ところがその馬から落ちてですね、その息子の足が折れてしまったんです。 동네 사람들이 이렇게 얘기합니다. 周りの人また言うんですね。 아이고 참 안 됐네요. あいや、かわいそうにね。 또 주인이 또 이렇게 얘기하는 ま 겁니다. た主人は言うんですね。 안 됐는지 잘 됐는지 두고 봐야지 い 알죠. や、それはね、いいことか悪いことかちょっと見てみないとわからないでしょ。 그날에 전쟁이 일어났습니다. その国に戦争が起きたんですよ。 그 남자들 갖다 다 징집해 와갔습니다. 当然ですね、男の人たちみんな戦争に出て行ったんです。 근데 이 집안은 다리가 부러져 있네요. でもこの息子は足が折れてますから、 그래서 당신은 쓸데없다고 그냥 내버려 두고 갔습니다. 戦争行ってもしょうがないからと言ってですね、戦争家にいたんです、 근데 ね。 마을 사람들이 그러는 거예요. でまた周りのが言うんですね。 참 잘 됐네요. ああ、よかったね。 근데 주인 아저씨가 또 이렇게 얘기하는 거예요. 맞아. 왜 잘 됐는지 안 됐는지 두고 봐야지 알죠. 主人がまた言うんですね。これいいことか悪いことか、もうちょっと見てみないとわかりませんよ。 사실 우리들의 인생을 얘기하고 있습니다. 私たちの人生のことであります。 중국의 현자가 얘기한 이야기이지만 사실 우리의 인생을 깨닫고 하는 얘기입니다. これは中国のある賢者が言った話でありますけれども、私たちの人生を表しているんじゃないでしょう 하나님은 か。 우리를 창조하실 때에 神様は私たちを作られるときに、 장래를 알지 못하도록 창조하셨다고 말씀하셨습니다. 私たちが未来のこと、将来のことをわからない、明日のことをわからないように作られたとありま 우리는 す。 앞길을 알 수가 없습니다. 私たちは1分後もわかりません。 그러나 하나님께서 주시는 고난을 통해서 でも神様がくださる苦しみを通して、 우리가 가야 할 방향을 하나님 말씀해 주고 계시는 겁니다. 私たちがどこに行くべきかということをその時その時教えてくださるのであります。 요셉이 노예가 됐지만 ヨセフは奴隷になったんですけれども、 요셉이 감옥에 들어갔지만 そので牢屋に入ったんですけれども、 그러나 하나님께서 그를 사용해 주신 것처럼 神様が後で総理大臣にしてくださったよう 우리들 に、 삶 가운데 고난이 닥쳐온다면 私たちの苦しみの中でも、 하나님 내게 무엇을 말씀하시렵니까? 神様は私に何をおっしゃいたいからこの苦しみをくださるんですか。 하나님의 뜻은 무엇입니까? 神 라고 様の御心は何なんですかと、 주님께 엎드려야 될 줄로 믿습니다. 神の前に全てを投げ出して聞いてみなくてはなりません。 이 세상에는 환난 고난이 없는 곳은 없습니다. 私たちは生きていく中で苦しみのない人は一人もいません。 그러나 우리에겐 큰 위로가 있습니다. でも私たちには大きな慰めがあるんです。 하나님께서 우리를 위로해 주십니다. 神様が私たちの味方になってくださいます。 성령님, 우리가 어떻게 살아야 할까요? 聖霊様は私はどのような人生を歩むべきですか。 하나님의 뜻이 무엇입니까? 神様の御心は何なんでしょうか。 고난 가운데서도 믿음으로 사는 사람이 하나님의 백성인 줄로 믿습니다. どんな苦しみの中でも信仰を持って生きる人、これがクリスチャンであります。 의인은 믿음으로 말미암아 살리라 하였습니다. 義人は信仰によって生きるとおっしゃいました。 내가 예수님의 이름으로 의인이 되었다면 もし私たちがイエス・キリストを信じて義人とされたのであれば、 믿음의 생각을 가져야 할 겁니다. 信仰の考えを持って生きるべきであります。 아이고 나는 텄어. 이러면 트는 믿음을 가진 거예요. もう私は終わりだといえばですね、自分で自分の人生を終わらせるようなものです。 어려운 가운데이지만 苦しみの中にあっても、 하나님이 나를 이것을 통해서 사용하신다고 믿는다면 その苦しみの中で神様、これさえも私は神様の栄光のために用いてくださるん 하나님은 だと信じる人に 믿음대로 は、 살게 하실 줄로 その信 믿습니다. 仰の通りになります。 그러므로 여러분 어려움이 있으신 분이 계십니까? 皆さん苦しみの中にいらっしゃるんですか。 질병이 있으신 분이 계십니까? 病があるんですか。 하나님 왜 그렇습니까? 神様なぜでしょう。 주님을 붙들기 바랍니다. 神様に文句を言う信仰ではなくて、神様の目的に従ってみてください。 하나님의 뜻이 있는 줄로 믿습니다. 必ず神様の御心があってそのようになっていると 그것을 信じます。 통해서 나의 몸을 가지치게 해준 줄로 믿습니다. その苦しみを通して私を御言葉で選定してくださいと祈り 그리고 ましょう。 결국에는 열매 맺게 해주실 줄로 믿습니다. そして必ず最後の実を実らせる皆さんとなりますように、 기도하겠습니다. 主の皆によって祝福します。